예민함은 단점만 있는 게 아닙니다. 남들이 놓치기 쉬운 소리를 듣고 작은 변화를 감지하는 섬세함은 큰 장점이죠. 이런 섬세함과 창의성으로 발전할 수 있습니다. 하지만 관리하지 않는다면 불안, 불면, 소화장애로 이어집니다. 좋은 습관과 치료를 통해 자율신경이 회복되면 예민함은 오히려 나만의 경쟁력이 될 수 있습니다. 예민함을 약점이 아닌 자산으로 바꿔보세요. 예민함은 나의 잘못이 아니라 잘 관리하면 나를 특별하게 만드는 힘이 됩니다.